ఆయుర్వేద అలోపతి మందుల తయారీలో ప్రసిద్ధిగాంచిన ఫిజికెమ్ సంస్థ గోకాఫ్ పేరుతో నూతన దగ్గుమందును మార్కెట్లోకి తీసుకువచ్చారు. విజయవాడలో ప్రముఖ గాయకులు ఎస్పీ బాలసుబ్రహ్మణ్యం గోకాఫ్ ను మార్కెట్లోకి విడుదల చేశారు. నాణ్యమైన తక్కువ ధరలో దగ్గుమందును అందించడం అభినందనీయం అన్నారు ఎస్పీ బాలసుబ్రహ్మణ్యం. వైద్య సేవలతో ప్రజల మన్ననలు అందుకుంటున్న ఫిజికెమ్ నేడు కొత్త ఉత్పత్తిని మార్కెట్లోకి తీసుకురావడం సంతోషంగా ఉందని అన్నారు సంస్థ చైర్మన్ సిసి కేశవరావు. మెంథాల్ వాసన కనుక వస్తే ముందు సగం నమ్మకం వస్తుంది. కానీ ఇందులో ఉన్న అసలు ముఖ్యమైన అంశాలు ఏంటంటే తేనె ప్లస్ తులసి. మనం తులసిని ఏ విధంగా తీసుకున్నా సరే చాలా పవిత్రమైనటువంటి ఔషధం. ఇవన్నీ కూడా సహజంగా ప్రకృతిలోంచి వచ్చేవి మనకు. నేను ఆ ఫలితాన్ని పొందిన తర్వాతనే ఈ ప్రాజెక్ట్ చేయడానికి ఒప్పుకున్నాను. షార్ట్ కట్లో లాగా వెంటనే గ్రాఫ్లు ఇలా వెళ్ళకపోయినా చిరంతనంగా దాని ఫలితం ఉంటుంది. ఎక్కువ రోజులు దానివల్ల చేసే వాళ్ళకి ఉపయోగించే వాళ్ళకి లబ్ధి జరిగి తీరుతుంది. మా కంపెనీ ఆయుర్వేద కంపెనీ విజయవాడలో ఉంది. మోర్ దాన్ 300 ప్రొడక్ట్స్ మేము తయారు చేస్తాం. ఎలోపతి కంపెనీ హిమాచల్ ప్రదేశ్ బద్దీలో ఉంది. అక్కడ మోర్ దాన్ 80 ప్రొడక్ట్స్ మేము తయారు చేస్తాం. ఇవాళ మార్కెట్ షేర్ 100 crores ప్లస్. బట్ ఇంత చేసి యాజ్ ఆన్ టుడే దిస్ కంపెనీ ఈజ్ డూయింగ్ బిజినెస్ ఇన్ ఓన్లీ సౌత్ ఇండియా. బట్ ఇప్పుడు పెద్దవాళ్ళతో స్నేహం చేస్తే, పెద్దవాళ్ళతో పరిచయం పెంచుకుంటే ధైర్యం పెరుగుతుంది అన్నదానికి నాకు ఒక తార్కాణం ఏంటంటే, ఇవన్నీ చూసిన తర్వాత హుషారు పెరిగి అతి త్వరలో ఒక 5-6 నెలల లోపల నార్త్ ఇండియా కూడా మార్కెట్ ఎక్స్పెండ్ చేద్దామని ఆలోచనతో ఉన్నాం.